วัสดีครับ อยู่กับน้องอ้นอัวจูเนียร์ครับ ตัวนี้สิบ่ค่อยเข้ามาใกล้ครับ เพิ่นสิเป็นลักษณะเป็นแมวอินโทรเวิร์ตครับ บ่คือจั่งตัวนี้ครับ นี่ บ่คือจั่งเจ้าส้มๆ นี่ นี่ ส้มๆ ส้มๆ นี่มักเข้ามาวุ่นวาย มักมาอ้นอัวนะครับ ขนาดแมวครับ ก็ยังมีลักษณะคือกันนะครับ คนเฮาก็แตกต่างกันไปครับ แต่ส่วนหนึ่งที่คนเฮาคือกันก็คือ มนุษย์ทุกคนครับ ต้องการเป็นที่สนใจ ต้องการเป็นบุคคลสำคัญของคนอื่น ต้องการอยากให้คนรอบข้างสนใจ ให้ความสำคัญ เพราะฉะนั้นแล้วครับ ถ้าเกิดเฮาอยากให้คนอื่นให้ความสำคัญกับตัวเฮา เฮาก็ต้องให้ความสำคัญกับคนอื่นนำนะครับ ก็จะเป็นจุดเริ่มต้นที่เฮ็ดให้คนในสังคมครับเข้าใจกัน ว่าจะเป็นสังคมเล็กๆ สังคมครอบครัว สังคมในการเฮ็ดงาน แล้วก็ว่าจะเป็นสังคมออนไลน์ครับ เฮาก็จะได้อยู่ดีมีสุข อยู่ดีมีแฮงนะครับ วันนี้หนาวหนาวครับ กำลังทำใจจะอาบน้ำอยู่ครับ สวัสดีครับผม